ស្តីលោកអ្នកនាងមនស្សាវជ្ជុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែវសុជាតាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសៅរ៍15រោចខែកដិកឆ្នាំរកានិព្វស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី18ខែវិច្ឆិកាគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងកັບផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសៅណូរ៉ាប្រធានក្រុមប្រឹក្សាភិបាលនៃអង្គការសម្ព័ន្ធនិមិត្តខ្មែរអាមេរិកស្ដីពីដំណោះស្រាយបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាតាមដោយភាពបន្តនៃកិច្ចសន្ទនារបស់លោកកឹមច័ន្ទវងជាមួយលោកប៉ែនសារុំនិងលោកវ៉ាសារឿនជជែកគ្នាស្ដីពីធរសាមគ្គីនេតិតន្ត្រីប្រចាំថ្ងៃសៅរៀបរៀងដោយអ្នកស្រីខមុំបន្តមកមាននេតិខ្មែរអើយក្របឡើងរៀបរៀងដោយលោកជាតិហុងសារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតក្រោកឡើងរៀបរៀងដោយលោកជាតិហង្សាពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកចាសសូមអញ្ជើញស្ដាប់លោកអធិប្បាយដូចតទៅបងប្អូនរួមជាតិជាទីគោរពប្រាប់អានាទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនយ៉ាងប្រញាប់ប្រញាល់ណាស់ព្រោះខ្ញុំទើបតែបានស្ដាប់ព័ត៌មានពីការរំលាយគណៈបក្សសង្គ្រោះជាតិទីសំណាក់តុលាការកំពូលដែលរៀបចំឡើងដោយរដ្ឋាភិបាលនាយករាជហ៊ុនសែនដែលបានសម្រេចចេញសាលដីកាភ្លាមៗឲ្យរំលាយបកប្រឆាំងក្រោយបញ្ចប់ការជំនុំជម្រះនៅល្ងាចថ្ងៃទី16វិច្ឆិកានិងសមាជិកគណៈបក្សសង្គ្រោះជាតិជាង100នាក់ត្រូវដកសិទ្ធិធ្វើនយោបាយរយៈពេល5ឆ្នាំបងប្អូនរួមជាតិជាទីគោរពប្រាប់អានយើងមិនឆ្ងល់ពីតុលាការរបស់នាយរដ្ឋាភិបាលហ៊ុនសែននេះទេយើងនឹងមុនទៅហើយថានាយរដ្ឋាភិបាលហ៊ុនសែននេះជានរណាហើយក្រុមតុលាការកំពូលជានរណាខ្លះនោះបើតាមអ្នកច្បាប់និងអ្នកខ្លះមិនបញ្ចេញឈ្មោះនោះបញ្ជាក់ថាសមត្ថភាពមន្ត្រីទទួលអាណត្តិដោយការបោះឆ្នោតថាមិនអាចត្រូវរំលាយបានទេពីព្រោះវារំលោភប្រដ្ឋធម្មនុញ្ញក្រៅពីបញ្ហាធម្មនុញ្ញភាពនៃច្បាប់ស្ដីគណៈបកនយោបាយនិងច្បាប់ទាំងពួងដែលតាក់ទងទៅនឹងការបោះឆ្នោតដែលរដ្ឋសភាទើបតែធ្វើវិសោធនកម្មនឹងចូលជាធរមានក្នុងពេលថ្មីៗនេះនឹងច្បាប់នៅមានមន្ទិលពីភាពស្របច្បាប់មួយចំនួននៃតុលាការកំពូលដែលនឹងកាត់សេចក្តីគណៈបក្សសង្គ្រោះជាតិនៅថ្ងៃទី16វិច្ឆិកាឆ្នាំ2017នេះគឺទី1គឺបញ្ហាមិនបរិសុទ្ធនៃសមត្ថភាពចៅក្រមនៃអង្គជំនុំជម្រះតាមសេចក្តីប្រកាសរបស់តុលាការគឺលោកដិតមន្ទីប្រធានតុលាការកំពូលនិងជាសមាជិកជាន់ខ្ពស់នៃគណៈកម្មការអចិន្ត្រៃយ៍នៃគណៈបកប្រជាជនកម្ពុជាមកធ្វើជាប្រធានដឹកនាំអង្គជំនុំជម្រះនៃសំណុំរឿងរំលាយគណៈបកនយោបាយនេះទី2ចំណែកលោកខឹមសុនជាចៅក្រមផងនិងជាអនុប្រធានតុលាការផងក៏មាននីតិសំខាន់មួយទៀតសម្រាប់បកកាន់អំណាចផងដែរព្រោះលោកជាប្រធានសាខាបកនៃគណៈបកប្រជាជនកម្ពុជាប្រចាំនៅតុលាការកំពូលចំណុចត្រង់នេះជាលក្ខណៈដែលអ្នកដឹកនាំរដ្ឋគឺនាយរដ្ឋាភិបាលហ៊ុនសែនបានលួចបន្លំយកបកមកធ្វើជារដ្ឋនេះវាផ្ទុយពីរដ្ឋធម្មនុញ្ញឆ្នាំ1993ដែលបានបែងចែកអំណាចដាច់ពីគ្នារវាងអំណាចនីតិប្រតិបត្តិអំណាចនីតិបញ្ញត្តិនិងអំណាចតុលាការបញ្ហាមួយទៀតគឺសំណុំរឿងរំលាយគណៈបកនយោបាយអត់មានចែងនៅក្នុងច្បាប់ស្ដីពីនីតិវិធីរបស់ច្បាប់រដ្ឋធម្មនុញ្ញរដ្ឋប្បវេណីនិងក្នុងនីតិវិធីព្រហ្មទណ្ឌទេតែសម្រាប់បកពួកនាយរដ្ឋាភិបាលហ៊ុនសែនគេធ្វើទាំងបំពេញច្បាប់មានភស្តុតាងដូចជាច្បាប់មួយចំនួន
ដែលរដ្ឋសភាកម្ពុជាខ្លួនឯងបានអនុម័តក្នុងនីតិចុងក្រោយនៅឆ្នាំ2017នេះដើម្បីយកមកអនុវត្តប៉ុនប៉ងរំលាយគណៈបក្សសង្គ្រោះជាតិនេះក៏គ្មានបញ្ញត្តិណាមួយដែលបញ្ជាក់ពីអនុភាពនិងអាចអនុវត្តថយក្រោយបានដែរបទពិសោធន៍បង្ហាញថាការអនុវត្តច្បាប់ធាក់ថយក្រោយមានហានិភ័យខ្ពស់ បង្កឲ្យមានភាពអនាធិបតេយ្យនៅក្នុងការធ្វើច្បាប់តាមអំពើចិត្តដែលអាចដឹកនាំសង្គមជាតិទៅរកប្រព័ន្ធផ្ដាច់ការនិងគ្រោះមហន្តរាយដូចនៅប្រទេសអាល្លឺម៉ង់ក្នុងទសវត្សរ៍1930និងក្នុងទសវត្សរ៍1960ក្រោមការដឹកនាំរបស់មីផ្ដាច់ការហ៊ីតលែរនិយាយរួមមកដេរីឆានហ៊ុនសែនបានយកសម្រាប់តាមហ៊ីតលែរនេះឯង ដូច្នេះការកាត់សេចក្តីរបស់តុលាការកំពូលនេះបានបង្ហាញឲ្យឃើញថាជាការធ្វើទាំងបំពានច្បាប់នៅកម្ពុជាផងនិងបំពានលិខិតច្បាប់អន្តរជាតិផងពិតមែនតែនាយរិឆានហ៊ុនសែនមិនបានសម្លាប់ជីវិតអ្នកតំណាងរាស្ត្រនិងសកម្មជនគណៈបកសង្គ្រោះជាតិនេះផ្ទាល់មែនតែវាជាការសម្លាប់ ដំណើរការនៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាទាំងស្រុងហើយមានការប៉ះពាល់ដល់ម្ចាស់ឆ្នោតរាប់លានអ្នកជាងពាក់កណ្ដាលប្រទេសលើសពីនេះក៏ជាការសម្លាប់សន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសដែលជាដំបូលការពារយុទ្ធសាស្ត្រក្នុងការបោះឆ្នោតជារបស់កម្ពុជានៅយើងទាំងអស់គ្នា មានទស្សនៈមួយទៀតយល់ឃើញថាដែលនេះរឆានហ៊ុនសែនខិតខំធ្វើអំពើដ៏សាហាវបែបនេះគឺមកពីបុគ្គលនេះជាកញ្ចាស់យួនហើយបុគ្គលនេះលូបអំណាចគ្មានព្រំដែនដោយអង្គការ Global Witness បានហែកគេហ៊ុនសែនរួចមកហើយថាបុគ្គលនេះបានភៀសហ៊ុននៅគ្រប់ហ៊ុនធំៗនៅក្នុងប្រទេសកម្ពុជារហូតដល់ មានលុយរាប់ពាន់លានដុល្លារហើយមានឈ្មោះជាត្រកូលហ៊ុនស្មើនឹងអធិរាជទៅហើយដោយសារដេរីឆានហ៊ុនសែនមានយួនជាបង្អែកនេះហើយទើបហ៊ុនសែនមានអាងទើបគេធ្វើឲ្យយួនមួយចំណែកមានការកាត់ទឹកកាត់ដីដោយច្រើនលុះលុបទៅឲ្យយួនដោយពេលថ្មីៗនេះយួននឹងហ៊ុនសែន ខំពង្រឹងការបោះមកគូលព្រំដែនឲ្យរួចនៅឆ្នាំ2016នេះតែទោះជាដេរីឆាននេះខិតខំអោបស្រវាបូមយកសម្បត្តិសពបែបយ៉ាងពីមេដាកម្ពុជាក៏ដោយនិងខិតខំពង្រឹងពង្រីកជើងកាងរបស់ខ្លួនឲ្យបានដល់គូលដៅរបស់វាដោយប្រើវិធីកំទេចគណៈបក្សសង្គ្រោះជាតិដែលជាសសរទ្រូងរបស់ជាតិនេះយ៉ាងណាក៏ដោយក៏អង្គការអន្តរជាតិស្ទើរមួយពិភពលោក បានងើបឡើងមកដាក់ទោសលើរបបនេរីឆាននេះយ៉ាងចាស់ដៃគឺ1អង្គការឃ្លាំមើលពិភពលោក Global Witness 2អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch 3អង្គការលើកលែងទោសអន្តរជាតិក្រុមសមាជិកសភាអាស៊ានផ្នែកសិទ្ធិមនុស្សនិងគណៈកម្មការអ្នកច្បាប់អន្តរជាតិ មន្ត្រីផ្នែកយុទ្ធនាការនៃអង្គការឃ្លាំមើលពិភពលោកអ្នកស្រី Emma Bernard ថ្លែងថាការរំលាយគណៈបកប្រឆាំងនៅកម្ពុជាបង្ហាញឲ្យឃើញពីសោកនាដកម្មមិនមែនសម្រាប់តែប្រជាជនកម្ពុជាប៉ុណ្ណោះទេប៉ុន្តែសម្រាប់ប្រទេសទាំងអស់ដែលបានធ្វើការអស់រយៈពេលជាច្រើនទសវត្សរ៍ក្នុងការជួយកសាង និងស្រោចស្រង់ប្រទេសកម្ពុជាឡើងវិញឲ្យងើបចេញពីភាពខ្ទេចខ្ទំនៃរបបបល្ល័ង្កពូជសាសន៍ខ្មែរក្រហមពេលនេះយើងឃើញអន្តរជាតិបានចាប់អារម្មណ៍និងព្រឹត្តិការណ៍ដ៏ចង្រៃដែលបង្កើតឡើងដោយមេខ្មែរក្រហមកញ្ចាស់យួនម្នាក់គឺនេរីឆានហ៊ុនសែននេះគឺពិភពលោក មិនអាចអនុគ្រោះបានឡើយគេនឹងដាក់គំនាបមកលើរដ្ឋាភិបាលនេះរិឆាននេះនៅក្នុងពេលឆាប់ៗនេះមិនខានតែបងប្អូនរួមឈាមខ្មែរក៏មិនត្រូវដេកចាំពឹងតែលើអន្តរជាតិនោះទេពីពេលនេះតទៅយើងត្រូវតែខំប្រឹងងើបទាំងអស់គ្នាកុំអស់សង្ឃឹមឲ្យសោះត្រូវតែប្រយុទ្ធតស៊ូលុះអវសាន
ដោយប្រើគូក្បាលគំប្រើមនុស្សសេចក្តីតនាយុទ្ធសាស្ត្របញ្ហាសូមបងប្អូនស្ដាប់ការណែនាំរបស់តំណាងរាស្ត្ររបស់អាមេរិកខាងគណៈបកសាធារណរដ្ឋប្រចាំរដ្ឋកាលីហ្វ័រញ៉ាគឺលោកដាណារូបាកើបានលើកទឹកចិត្តឲ្យប្រជាប្រដ្ឋខ្មែរទូទៅចេញតវ៉ាដើម្បីការពារសម្លេងរបស់ប្រជាប្រដ្ឋខ្មែរ ស្របពេលដែលរដ្ឋាភិបាលហ៊ុនសែនកំពុងធ្វើយុទ្ធនាការរំលាយគណបក្សសង្គ្រោះជាតិលោកជួយជំរុញឲ្យប្រជាប្រដ្ឋខ្មែរកុំចាញ់ការគំរាមសម្លុតរបស់ហ៊ុនសែនឲ្យសោះនេះក៏ជាគំនិតល្អប្រសើរណាស់មួយទៀតយើងក៏សូមរំលឹកដល់អស់លោកជាតំណាងរាស្ត្រខ្មែរដែលបានចេញមកដល់ប្រទេសទីបីហើយសូមអស់លោកខិតខំរក ដំណោះស្រាយជាមួយនឹងប្រទេសអន្តរជាតិនៃសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសនិងអង្គការសហប្រជាជាតិឲ្យបានខ្លាំងក្លាឡើងទើបយើងអាចរកដំណោះស្រាយនឹងច្បាស់ជាចង់ជ្រាបហើយថាខ្មែរគួរមានជំហរយ៉ាងណាចំពោះគណៈបកសង្គ្រោះជាតិជាពិសេសចំពោះមេដឹកនាំរបស់គណៈបកនេះបាននៅថ្ងៃអង្គារទី5វិច្ឆិកាខាងមុខនេះក៏នឹងមានកិច្ចជួបចរចាគ្នាទៀតហើយ អរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃចៅឈ្មោះសខេងវាបានប្រកាសថាចរចាលើកនេះគេធ្វើមែនទេណាមិនមែនធ្វើលេងៗឲ្យក្រិនតែឃើញថាមានការចរចានោះទេខ្ញុំគ្រាន់តែផ្ដល់ជាគូគំនិតគូការទៅអញ្ចឹងហើយនិយាយឲ្យគឺគ្នាអំពីការជួបគ្នាប៉ុន្តែការជួបគ្នានេះគឺថាទៅមិនឲ្យទទួលបានផលមិនមែនគ្រាន់តែបង្ហាញថាមានលទ្ធិអ្វីក៏បង្ហាញឲ្យឃើញថាគាត់មានសុខឆន្ទៈប៉ុន្តែបានលទ្ធផលមិនបានលទ្ធផលចៅយើងទៅមែនទេគឺ
ปัจจุบันนี้ก็นึ่งมีนจอจ้าจมวยหนึ่งเจ้าเองนั่งบ้านประหาเจียนจังไงเหมือนเต่าคือเกตหนึ่งบรรจุนแต่ธนะอเมยทาวงคางคณะปะสุนโครจิตก็หนึ่งมีนยมสวรรค์สนชัยเองชัยเอียงเองนั่งให้คางคณะปะ ประเจี๊ยนก็หนึ่งเมียนธนรัฐเลขาธิการกระทรวงมหาดไทยกระทรวงยุติธรรมหนึ่งมนตรีขตการไล่คณะปะยุนมังกรมาคราวปีนี้การจูบคณีเนื้อไงองเกียคานสายมวยนี้ก็หนึ่งปุ่มเมียนตำลาเพียบเอาไว้ตั้งแต่สัปดาห์คือเกณฑ์หนึ่งเฟ้อแบบบัดเฟียบะมันเอาเนี่ยกระสายหรือเมียนสะใส่นะโจเตอดังเรื่องจมวยหนึ่งเกย์พองเต้ ไอ้กลายเป็นเรื่องปกเกกันหนึ่งลุยทอดสมเลยตกจำสำหรับคณีตัววินต์ต่อมาบัมเมียนประพบไต่ขนองระบอคณะปะสังกรวจีดมาเนี่ยเกี่ยอ่างทาได้คณะปะสังกรวจีดจอจานี้คือเกตตัวบิงเชียปีมาเซียวิลเลียมท็อดได้เจ้าไออาการตัวสารัดอเมริกประจำที่กรองพรมปิงดาวโจเจตเลิกมาเรียมได้เทวจุ่มเปียมเก่าสู้บังมาดองแต่งช่วยแต่งสดำบะ บาสุขยมธาจูปีอ่างระบอพลอยจอยดาธาอเมริกันเอาปีกราวปาตกรรมตึกกันละคอมระเบียบอัมเปิลอัมเปย์หนึ่งกาส้มจอจ้าจมวันหนึ่งขณะปะปเจจวนจังบานนี้จังบานนู้ไม่รู้เหมือนไม่นึงยมธาโดยเจียบีบาเจือบันเต็กปาเมียนแมงชมกระสมอ่างบานได้ธารัฐาปีบาระบอโลบระโอบามากำปองแต่ยกเจ็ดยุนเพราะสังคมธา ยุนหนึ่งเนาเจชอังสละกอเจนหายกอสังคมเตียธายุนหนึ่งอนุญาตเอากองเนเวียตีปรมปีรบสารัฐอเมริกเซเว่นฟลีทปราบปรามมูลฐานสักจ้าระบอกล้วนเนาชุงสมดกำรังโดยใช้หายเติบอเมริกันเป็นจังยุกแยะเรื่องขมายประชังยุนคือบรรดาอยุนบรรตอเล็บกัมพูชีต่อตัดติด ฉันก็อาจอ่างบานเตียธาอเมริกันเกหนึ่งมิดเพลย์เอายุนประดูเสกือดอหุนแซนเจง ปลวกไม้สับไก่นึ่งอับหุ่นแซนคลางเป๊กตุกอ้อยนู้ก็มันจำเน่งตัวเจนึงดอเวจังก็มันเมียนเอาไว้กลวยสไตล์อาควางมันคอฟิมเปาซางดาวยวนเวียตุ่มเปียเบิร์ดโยกรสจีดไอมอตาเฮยไอเล่านึ่งนาตะกาดอลเปลเวียขยะจาวเฮยบ่ะมาปัญหาสำหรับขมาเปลนี้คือตาหนวนาเตอร์ดาวหนึ่งจีอาปุกายจีเซซอ ได้ปวดฮินดูเกี่ยวกับกาลกินเจนเมาจุมนูหักควางนั้นบาลูกซัมรังซีคลายเจกาลกิน
ตาลูกเนี่ยหนึ่งพยาบาลเลยจะบาดเจ็บอัดเลยเมียนแต่เทรย์อ้อโฮกินจิ้วเพราะลูกนั่นเองบานจะเก้าเอวโยกโลกประเทศนึงชนะตั้งแต่ปิดดาวหมอให้บ่าบ่ากุมตันเอโอเย่จำเมซีซองย้ำท่าบ่าบิลท็อดหรือวิลเลียมท็อดตูดอเมริกันลูกไดโจลขนมเรืองขมายกับเคลียเมนุง โลกเขาบอยรบอยเยิ้งจะมาเจียจันกอลเจนหนึ่งยวนถั่วน้อยจำไทยใกล้ยังหนึ่งเลิกโยเรื่องนี้มาดีเย่มาลองเตี้ยไงนี้เป็นไหนสนจ๊อโลกเนี่ยเนียงเนี่ยสตาร์ตามหางกาแฟกุมตันเชือกยมบาดจำเมื่อตอนตะเตี้ยบ่าอารุณิเนียงจะตีกระรบประมาณอันบันไม่นี้คือมุนนี่บันเต็กยมบานจุ่มเรียบทาเปรีย รัตนาเก่าประองบานประกบประกาเฮาโกนเจ้าเอาโจลไปมากี่เรื่องนี้เมียนโดนาประกายบานเต้กูดาวระบอบประองคือจองซองซักโลกศินาประมุกลนนลให้หนึ่งเนี่ยกำตรระบอบสาธารณรัฐขมายบานวิจิเรื่องกูไอสาวสไดนาดาวเนี่ยเมียนเอเดปอลมวยรูปเจสไดแผ่นเดย์สอบให้ก็จองดะโต๊ะตันดอกโกนเจ้าระบอบครุ่นอย่างสาหาวยงขนงแบบนี้สไดขมายตั้งแต่ปีกลายองโกมาคือมินเจ้ากุมนิดกุมร รอรถตัวปึ้งสเตร์เอามาเวประหาสำหรับจีดซาครุนเองบางคนเป็นแมนเจียแฟนรบอลโลกลนนลเตแต่คนนึกสาวๆโลกแต่โลกเชียร์ท่ายุนคือจะตัวอ่องจงไรสำหรับขมายกูแต่จีสเตร์สัวปูจะมาดองอายุนคล้ายเวทาเวกาโนสโลขมายเป็นดาวเพื่อกระเอาไว้มาเลยขมายซะเรื่องนี้ เพราะเวจีนดักนองสโนกเรื่องยุ่นหนึ่งขมายมันเป็นเรื่องไอเกจวนรูปกลโนเตเวจีเรื่องจิตบ้าบันไดจิตขยมหนึ่งจุ่มเรียบทาเอาสโลกขมายสับไงนึงเมียนยุ่นเอาชนะเพราะเวจโจลหมอกการโกนปูนเจเจ้าตั้งแต่ปีตศวรรษชั้นนำมาเป็นประมวลร้อยแปดสิบมาหลายโนบ้องขยมเป็นแมนเจียเนี่ยกำเท้าโลกลนนลโนเตแต่ขยมก็เป็นบ้านประชังเอาไว้โลก ตัวเจ็บโอนเพราะระบบโลกเชียร์ยิ้มดังจับขยมกาบิชนะมาเป็นบุญร้อยจัดซับรอโฮเตลแต่ขยมบาเตาบังคับจัดรถชาวสโลกแต่ขยมก็มินบันโตเนี่ยนะกราวปีเปรียงเวสนาบอกลุ่นคือบันเตาเปรียนกูขกูดมาให้ท่าเตาแต่รถชาวสโลกโลกลุ่นนวลกรันแต่เจียอุปกรณ์ระบบปรุงลิขิตปนเอาบางขยมสมสสาโลกเสนาประมุกดาวเจมนุษย์สามัญดับบง กราวิสไลกอนแต่บานล้างกันอำนาจรับเวสนาจิตขนมได้เด็กรุ่นเองย่อมเป็นสสาควางเตะปลัวควางเวจิสกายขยมเป็นเจยุ่นยุ่นเวจิเนบันตบคือเนี่ยตั้งปีเวมันเนี่ยมากะลีบอ่ะโอเคโลกลนนอลเจียเนี่ยสโลกไพรเวย์มันเนี่ยติดแต่บานฝูทมเด็กน้องหนุกโกโลกาเนี่ยใครวิจิการนี้กาปีมรอยชนะมุ่นบ่ะโลกบานตัวมรณะเพียบ ต่อหายกาปีจิตสามสิบชั่งคือนาคายวิจิกาชนะมาเป็นประมวลร้อยแปดสิบพรัมแต่คายวิจิกาชนะปีเป็นดับเบิ้ลเนี่ยเจ้าคู่กำนัดชนะตีมร้อยระบาดโลกดิฉันแอบโกนเจ้าระบาดโลกเกตเตรียมทัวร์ปีที่บนรุมลึกบาดอารัมพบัตรระบาดย้อมเวเวงมันแตกได้ดิฉันแอบส่งเจอโลกในเนียงสตับสกเดย์จูนดำนั่งคือสกเดย์เจอระบาดโลกเดวิดกิม ปีเพนซิลเวเนียเวงฉบับเลือกเชียงบ่สิกระดิ่งอันเชิญขีมบัตรเดวิดคิมตั้งนิมขณะกรรมการในพิธีบุญรวมจิมวยกรุงครัวซาดัตริจิโกนจิตเจ้าระบบโลกเสนาประมุขลนนลพร้อมเตียงอ๋อโลกได้จิตขณะกรรมการเตียงอ๋อสมกรุณีมนหนึ่งอันเชิญประดัจิโกนไอกระดอมโลกจินติวลูกพระลูกไสลูกตาลูกยีหนึ่งบ้องพระอนพระไสขมิ้นจ้าดัจิปุรรถขมายรุณติกิจฉงายนำไปอันเชิญจูรุม ในพิธีบนคูบกมรบตีมือรอยชนะประบอกลูกเสนาประมุกลนนลโลกชนะประมุกลนนลที่เรียกจนขมายหนึ่งจิมเมดกน้อมดอลบิลบานนิสมัยสาธารณรัฐขมายครองตัวสบวชชนะมวยป้อนประบุญรอยเจ็ดสับดอกชนะมวยป้อนประบุญรอยเจ็ดสับปรำลูกมิ้นวีรเพียบองอาจคลาหานกาปีปรนเพียบตึกได้จีพิเศษลูกทลบมิ้นสนาได้ได้จีประวัติศาสตร์คือวีบันดังปู่จอยุนยิ่งกง ได้จิตจอดทั้งเมื่ออันเดรไทยอัศสนาเจงออกปิตึกได้ขมายละหนึ่งละให้ดุยบ้านจิมดิวคังเลยสมประเดจิกุลไอกระดอมลูกจิมเตียวลูกโปรลูกไสลูกตาลูกยีบังโอนตัวรักขมายประไสขมิ้นจ้าสมอันเชิญเชื่อรุ้มไอบังกอกกอการบริชัดการพิธีบุญสมอันเชิญเจาะตรงจิมวยหนึ่งโลกสุเพียตัวสามเลปีหกปรำเปิล
ទីសាក់3 2581លោកសវណ្ណរា 2 15 3 9 1 74 8គុតព័ត៌មានបន្ថែមសូមអញ្ជើញចូលគេហទំព័រ Google website republic.com ទីកន្លែងវត្តព្រះពុទ្ធរៀងសី 2406 Street Philadelphia PA 19 មួយរយសាយប្រាំបីសូមអរព្រគុណនិងអរគុណជម្រាបលាលោកអ្នកនាងមានស្ដាប់ជាទីមេត្រីអាចមានលោកអ្នកនាងខ្លះថាលោកសច្ចវាចាបាត់តាមិនសូវលឺសំឡេងបាទអ្នកយកព័ត៌មានរបស់យើងរូបនេះលោកនៅឯបន្ទាយមានជ័យដូចដើមនឹងតែចាប់រវល់រឿងវ៉ាស្តោតរឿងបាតុកម្មរឿងតវ៉ាហើយឥឡូវនឹងក៏រឿងទឹកចំនួនចន្លេក ដើម្បីកុំឲ្យអស់លោកអ្នកនាងនឹកដល់បរោះចិត្តល្អដែលមិនថាមានអ្វីនៅនឹងខ្លួនទេបើអ្នកណាហាមាត់សុំកាត់នឹងឲ្យគេអស់នោះខ្ញុំសូមអញ្ជើញស្ដាប់បទសន្ទនាខ្លីៗមួយដែលសច្ចវិជ្ជាធ្វើជាមួយនឹងខ្ញុំមុននេះបន្តិចដោយតទៅបាទបងសុខសប្បាយទេខ្ញុំកំពុងតែចង់ទិញអង្ករគីជំនន់700ទីចឹងក្រុងបងយល់ទៅណា แกอนอยดูครับข้างตรอกแต่เปียงทมอให้ให้ที่ผมใบนี่ก็บ่มือก็ยังนะบ้านปีติโกเรพ่อมิเพียงยำพองนึงตามกณะปะกุเจ็ดไม่คันราพองจังนะใจประมาณกระโดดซ่านะผมเป็นรอยมาไพกระซ่าให้ติ๊กติ๊กตีให้ใกล้กรอบพ่อบ่จังนะใจยังใจครองเนียมใส่ครองเนียมหรือว่าเนี่ยปะกุเรพ่อได้อะไรอะไรสับจนอันเป็นระบาดตีหรือปะเนี่ยจริงบ้านมาประมาณเนี่ยนาเกจุยมาประมาณมูลิธิ ตึกจัดปลกรนุปเตกเรนนะแต่กีเธอกาบ้านนะบองให้เมนนางไม่ยำพองนะบองจังนะปีกเรนต้องมาประมาณแพ้จะมาร้อยกระร่องลุยไฟต้องมาเปิ้ลปีเปิ้ลนาในบองใจมันเนี่ยประมาณมากระซ่าประมาณมาตัวกลางเนี่ยไงได้เวียนไปเจ๊เวียนนี้บ้านมาไพกะโลให้เมนมีมาเก้ให้เมนเอาไว้ไว้ติดบ่อเลยค่ะหกจบบองตึกสระคลายเนาใจมันเต้นก็ประเด็นนุ๊กเตี้ยแดนตั้มมันจะนุ๊กก็ไรนู้แต่นู้ตั้งก็เต้นลอยเต้ประสาทยืดบ่เนาะจวนหลิกน่ะไรนะบ่าจนระเบิดเปียงสมอตึกนู้ดมเปรบลอยเต้ไอ้บองตึกนู้จวนไอ้ไอ้กอนึงกอใส่หนึ่งบ้องอ่ะบ้องกอนี่กอออมพัดคืองกอมาลีให้เมียนกอเป็นใบประเภทอังกอดีมุ่งกออังกอเอาบริสกาโอปีตีเมียนอังกอเอาหนึ่งมิงให้เมียนตั้มนู้เองเมียนกอโซเวียเมียนกอโซปรังบ่จัง ให้เกิดลอยไปเสร็จได้หรือไม่ไอ้ไล่เกิดเงียบบางปูนกันนกกระพงให้เกิดเจตนาในโรซีพองกี่เจนกินได้ใจยิ่งที่ก่อนมันได้กี่บ้านใจยิ่งได้ให้มือทิศเกิดช่วยจอดสมัยได้บ่ให้มาตอนบุญโดยดลาบ่ไอ้ต่อบ้านทิศมาบุญโดยดลาก็ล้อหุบเยอะนะบ่อืมอ๋อลุนนี่เนียงเป็นสตับปีนี้ปีนู้นจะตีกรุบกรอบอ่ะโลกวันดีเนากรองชิคาโกรัฐอิลลินอยส์บ้านตุรสับปรับขยมมุนนี่มันไต่ท่าเม็ดเนี่ยสตับไปชุกมาบีฟูโลกเอล่านี่ เงียบมาสตับวิทยุเยอะตามระยะเฟซบุ๊กจระนะเจี๊ยบแซ่แนวสโลยุนดาราญาโทยุนมันเฟอร์กาบล็อกอินเทอร์เน็ตมันอ้อยบ่าววิทยุขมายประชังยุนสตับบานโดยดามเตียนบานโลกวันดีบานโจเตอร์ไลค์หนึ่งแชร์กรรมวิธีสายประจำไงระบบวิทยุขมายพิภพโลก ให้โลกอาอ้างท่าการนี้บันเทิงเอาเนี่ยสดับในกัมพูชาเราในประเทศไทยหนึ่งในประเทศกัมพูชาเยอะการล่าเหงื่อเรื่อง Facebook นี้ชมก็มี accounts หนึ่งกี่ได้แต่มันเซาบานโจลตะเมลเต้ให้ก็มันเซาดังบีกาบสับสายตามประปันนี้ฟังได้ชมทรัพย์ดังแต่ทาโลกตรังสร้องเมตรบวิชุกมาปิภพโลกในประเทศอิตาลีโลกบาน ไลค์โปรแกรมวิจุขมาปิภพโลกอยู่ใครมาให้แต่ขย่มก็ปุ่มบานดังปีวิซาลพิบในการตัดตัวสตับป๊อกระบอยเยิ้งท่าเมียนตุลุมตุเลี้ยปนานุเตเติบตาไงนี้โลกวันดีบานปรับชมท่าโลกเจเนไลค์วิจุขมาป๊อกให้ก็บรรทามวิจุขมาปิภพโลกระบอยเยิ้งหนึ่งพ้องทัวร์ไอเมียนเนี่ยสตับไอจะตัวสตับบานกันแต่จราน สุดท้ายเจ้าบ้านญาโทยุนเวียเรียงมันอ้อยบางสตับตามเว็บไซต์แต่หายมันได้ก็สตับตาม Facebook บ้านโลกวันดีอธิบายท่า Facebook เวียโจลตาม Google บาสันเจ็บบัด Facebook ตลอดแต่บัด Google แต่ได้สา Google เจีย Search Engine
สำคัญเนี่ยนะก็นิยมปลายวนเวียนเห็นบัดเดบาบัดผู้อาญาโทยูนคนไอหนึ่งหนึ่งเลขเมียนไอสไวน์โรคปอดเมียนขนม World Wide Web นุกเตียนหายโอเคกีไทยจังจำมันดังเรื่องก็แจ้งแต่ชื่อชื่อเกสันตะจ๊อไอหนึ่งเจียกาเป็ดบาบานบนนี้ขยมบาดบานบ่เปียธาเมียนยูนกาโนสโลคมายจานะเมียนแตงโกนกัดยูนดาปุติเฮียนยูนเวโจลมากบังกัดเจ้าคือสมัยกลาวระบอบขมายกระห้องแต่เป็นนุขมาใส่ใส่นังเมมายอัดประดนังจราหน้าคละจำบัดเราแต่โยกประดยุ่นนำไปรัวกราบีนี้ผู้อันตาประเวยยุ่นก็บานโจมาบังการโกนบังกอเจ้านกน้องตึกใดขมายกันแต่จราหนังได้เพราะผู้อาขยมกุญแจยุ่นเวียบันดาวไอ้โฮโจมาโดยตึกบะตุนุบเรื่องแบบนี้ปีบาบันโตขเนียนาบ่าเพราะปวดนึงเกมันจังเฟือกระเปื้อหายก่อแต่คือไม่บันเอากราวง่ายกี้บัดตอนนี้โลกกัมพูชีเมียนสมเลงระบอกเมียนยุนได้เจนซ้ายตามประปวนเฟซบุ๊กมุนกาบอชนาวทั้งไงมาเผยพรมใบกะกระดาบัดอายุนมวยนี่เวลอยครั้งนะเวียหาวขม้าได้เจยุนทาปูอากระเปื้อตาเวียนเย่แบบนึงบานดอยซาเอาไว้ตาขม้ายื่งกูดอสไลปัญหายุ่นการเอาเลือดตึกใดขมายนิเยเพียซาขมายฉบับเชียงขมายคลาตัวเตียนนุ้งหายก็เมียนอัตตะสัญญาณบันเจียขมายกระนั้นบ้าเชียงขมายไกรกรอมุ้ยจำนวนทมตัวเตียนนุ้งได้วิธีหน้าบันนี้คือเจียปัญหาทมหายก็ปีบะดอสไลครั้งนะขยมกัมพูชีสุดสุดได้ลูกเนี่ยนิ่งได้กำปองสนับปุชุขมายปิดภูมิโลกเกียรติมิตรัยไงนี้ขยมมิ้นสำเร็จปุ๊อายุนกันโต๊บโลบกันตึ้นสีกันตุโลกันตุยดาวิบ้านรู้ทมทอดตังแต่ปิชนามวยป้อนประมุนร้อยแปดสับประมอกสู้ถ่าตาหมกดอลสับไงอายกูนยุนมาเนี่ยนี่เวียมิ้นอายุปนมันอ่อลูกเนี่ยนิ่งก็สมันเติบได้ขยมจือถ่าอ่อลูกเนี่ยนิ่งบานสดับหนึ่งดาวกระหายชื่อจับมันเข้าปีขยมปนมันตีปนแต่ดาวสำคัญขยมส้มพญาสำเร็งอาโกนยุ่นมาเนี่ยนั่งเอาเตอร์ปุ๊อาขบายุ่นครูนขมายปุ๊อาขบาชกายหรือปีอาวาสัยดูตีมุงจำจับเตียงสไลด์เตียงมนตรีหนึ่งบริวาสู้สไลด์จนจะขมายไปหมดได้เล่นเฟซบุ๊กหอยพ่อวิดโอจนเชี่ยจนจิตเวียดนามจะเรียนรู้ทั้งไงขยมจิตจนจิตเวียดนามหอยตั้งนิ่มขยมจิตชนจิตเวียดนามมาเนี่ยขยมส้มซูจะชนจิตขมายต่างออกเหนือท่าตาชนจิตเวียดนามได้รู้เนื้อเลือดตะไบขมายรู้สิเลือดตะไบขมายนั่งเมียนบ้านแต่กลับสำหรับช็อกกล่องสมบัยปู่ในไอ้ต่างออกเหนือเสียปู่ขยมโบนี่รู้เนื้อได้กำลังยิ่งเชื่อมระบบขยมจำก้นใจกระซ่าขยมปู่ในไอ้รู้สิมันชนะขยมปู่ในไอ้ดีหรือขยมท่าขยมนี่ยิ่งตัดปู่ขยมมาตัดตามกลางเงี้ยในไอ้ปุตติเขาดูจิกาทัวสำนองจังจนเชิดเวียดนามคือทัวหล่อจีนขมายจังพี่ช้านก็ย่อจนเชิดเวียดนามทัวตัวจีจนเชิดเนี่ยไอ้ก็ย่อจีนเวียดนามได้ทัวได้ประวัติศาสตร์พิมลม้อจนเชิดเนี่ยไอ้ทัวไอ้ชาวมาดังไทยชาวดังแทชนะมาป้อนบุญในจันบุญเวียดนามมกลมดอกขมายเอาเชิงปีระบบขมายกับหอมเวียดนามบูชีชิมสระไฟสระสลับออกประมาณเมื่อเนี่ยดำไปช่วยจนเชิดเนี่ยไอ้เนี่ยจังกู้แต่ดังคนเวียดนามพ้องเจดีลเวียดนามสไตล์จีกับเปอร์ปุ่นไอ้นั่นจีกับเปอร์ได้มันดังไอ้ได้มันดังคนจังกู้แต่ชกเจจนจิตเวียดนามเถอะกู้แต่รู้เนื้อจีมือเนี่ยเดินมาตะเพียบตะหล่อเจียงปุ่นไอ้สังคมท้าปุ่นไอ้อาชเนกะบอชเน่าเลยปุ่นไอ้ได้เมียนเฟซบุ๊กเลี้ยงเมียนประมาณเหมือนเนี่ยพอไปเจชวนปุ่นไอ้ได้เมียนเฟซบุ๊กเนี่ยตามบรรดาใครในสิยาได้ละงงคลายมันดังไอ้เงินผมมาเรียนเนี่ยปู่เนี่ยไอ้กูแต่เกิดมือพองเวียมอาเตอร์รู้ใจเฮ้าที่เขาทำปู่เนี่ยไอ้ชนะปู่เนี่ยไอ้ที่ฝึกขยมบ้านขยมมารู้เนื้อตัวได้ขมายตั้งไปชนะมาป้อนบุญไปแพ้เมาไหมขยมไอ้เนี่ยไปสาขมายสะเซไปสาขมายเบียนตัดสินเงินบ้านขมายเบียนการบอชนาวขยมบุตรจะจนทิศขมายได้ปู่เนี่ยไอ้เนี่ยตายบักการบอชนาวดึงนี่ปู่ขยมชนะไว้เนี่ยปู่เนี่ยไอ้กี่จอบเลยจังกูแต่ชกบรรจบการเชียร์เวียดนามเดียดปูนไอ้เนี่ยกรอนตะเชียนได้ขนมสนุกโดยลูกเชียร์ชาติใหญ่เช่าไม่ได้
พิศาขมายรบกยมนี่ยืดปูนไอ้เนาะยืดเชื่อมาจ่าตักมาจ่าได้มาจ่างก่อนบ่าช่วงเวลาตะปันนั่งไอ้หอยจะจงกร้อยสมประดามท่าชุบเจเวียดนามบ้านสับลือหายปูเนี่ยไอ้ได้จิกอาขบายุนคลุนขมายปูอาขบาชกายหรือปีอาวาไซดูตีมุงจำจ่าได้จิกขมายดูถิ่มได้ตายโยนอย่างดุจมันได้สูมออกกุนบาเรื่องปุชซาจะเรื่องดาวเนี่ยตะเตยเกมันโยลเตตลตาเนี่ยลูกจบจุ่มเปะหนึ่งเรื่องหนึ่งโดยตรังแต่มาดองนาวอาทวีปแอฟริกคือนาวประเทศรวันดาปัวตุตซีเราสำลับรงกิลได้ปัวฮุตูคือสลับจิตมาเลียนเนี่ยในชนะมาเป็นประมาณ190นาวมาชิมโบเปียขนมประเทศอิรักจะดามได้ปัวอาหรับกันศาสนาอิสลามโดยเนี่ยสำหรับเนี่ยประทายมาค้างกันนิกายสุนนีมาค้างเตี้ยกันนิกายเชียคือโดยศาสนาพุทธกันธรรมยุทธหนึ่งมหานิกายหนึ่งได้กันแต่ขางเยื้องเวมันสำหรับเนี่ยสาหาโดยปู่อิสลามหนึ่งเต้บ่ามาเยื้องโรคยลเหม็นบานซ้อทาให้แต่ไว้บานเจเกสำหรับเนี่ยพ่อยพ่อยอย่างเอ็ดประนัยอิงจังแต่จมพวกขมายหนึ่งยุนวิ่งขมายสอบยุนเหม็นขมายเถื่อเจียงมันปุกายโดยยวนโดยดาวอาคเมนหรือยีละเงินน้องเวียนอีเยนุเต้ขมายสอบยวนประยวนจิตจิตซะดัชเลนปินหายก็กายสาหาวเมียนอติฮอแนวกัมพูชีกรามเอาเยิ้งบานดังบานลื้อนึงจราหน้าบานโดยเชียกอบขมายดังรัวกำปุบตายองค์ใจใจนึงดดจังจึงรุกจังจึงรุกอันนึงคือเมียนตะปูอายวนนึงเต้ดาวเวียอาเถื่อจังบานขมายืงเราแต่จิตจวนโรงกลัวขณะดาปัวยวนเวียปุดบดเวียไว้ขมายโดยให้เวียใส่ยุ่มเอาแก่จุยปัวอ่อนนี่เวียเมียนปุดเมียนเมียเยี่ยตั้งแต่ปีขมิ้งคือเวียดอกปีกำนาวแต่มาดองลูกเนี้ยสังเกตเมื่อเจ้าก็หนึ่งเคยถ่าเวียอีจังเมนยืงเวียปุดดามทนาวทมยืดรีเรียลดาวยืดข้อปีปัวยวนได้เจาะกุ้มหรือใส่บ่าพลิกพลิกเวียดอกรีลดาลปิงสกปิงภูมออารมณ์เนียงมันสตาร์จิตติกรุปรบานปีนี้เป็นอุตสาหกรรมนี้โซ่เป็นจับแต่ทำไมเจ้า